ইকো সিল্কের মধ্যে আপনাদের প্রচুর ডিমান্ড পেয়েছি। তো আগের যে ইকো সিল্কগুলো আমরা দেখিয়েছিলাম 1250 ইকো সিল্ক, সবগুলো সেল আউট হয়ে গেছে অলরেডি। এবার আর একটা ডিজাইন যেটা আছে, প্রাইস হচ্ছে এটারও 1250 रुपीज़, बट এটাও থাকবে কিন্তু আজকের জন্য অনলি ফর 999 ईच एट साड़ीज। ये ज़रा इसका फुल बॉडी थोड़ा सा मॉफ कलर के साथ, सॉरी पर्पल के साथ जो है थोड़ा सा लैवेंडरिश टाइप का एक टोनिंग के साथ है। सामने से एक शेड ये मैटी लुक्स आएगा। ये ज़रा इसका जो है देखिए बॉर्डर सेक्शन इस तरीके से काफ़ी ज़्यादा खूबसूरत पीस है। ओनली 999 ये जाएगा, कतन सिल्क के ऊपर है, आप देख सकते हो। पटोला इक्कत आप कुछ भी इसको बोल सकते हैं। मैंने जो वेयर किया है इसका वीडियो अलग से मिल जाएगा, लिंक चाहिए तो आप बता दीजिएगा। ये ज़रा इसका जो है प्लीट सेक्शन बहुत ही ज़्यादा अमेजिंग पीस है एंड बहुत ही ज़्यादा खूबसूरत पीस है। इसका ये ज़रा है आपका लपेटा पोर्शन एंड दिस इज़ द ब्लाउज पीस पोर्शन। जिनको भी अच्छा लगेगा आप स्क्रीनशॉट लेके डायरेक्ट मैसेज कीजिए। कलर ऑप्शन जितना है और ऑल आर सिंगल पीसेस, कोई भी डबल पीसेस नहीं है, तो सिंगल पीसेस के हिसाब से आपको बुक करना है। नेक्स्ट वाली देखिए ग्रीन के साथ जो है ना एक रास्टी मैरून कलर का कॉन्ट्रास्ट है। ये वाली प्राइस ज़रा है ऑनली फॉर 999 रुपीज़, 999। दिस इज़ द पल्ला एंड दिस इज़ द ब्लाउज पीस। ऑल आर स्टॉक क्लियरेंस सेल दे रही हूँ। ऐसे ही मिक्स मैच भी कुछ वीडियोस हम डाल रहे हैं और লাইভটা তো অলরেডি চলছেই, তো লাইভ থেকেও আপনারা বুক করতে পারেন। সবাইকে শুধু রিকোয়েস্ট করব একটু ভিডিওগুলোকে শেয়ার করতে থাকুন, খুব ভালো লাগবে আমাদেরও। এটা যাচ্ছে ওয়াইন কালারের মধ্যে। এই শাড়িগুলো একটু ম্যাটি লুকসের হয়, বারবার বলে দিচ্ছি ডুয়াল টোনের কাতান সিল্ক, তো একটু ম্যাটি লুকসের মধ্যে। এটা যাচ্ছে কিন্তু মোরকণ্ঠী কালার দিয়ে। দিস ওয়ান অলসো ভেরি বিউটিফুল, অনলি 999। আর এটা কিন্তু শুধুমাত্র চৈত্র সেলের জন্য এই অফারগুলো দেওয়া হচ্ছে। আর প্রত্যেকটা শাড়ি খুবই সফট আর বডি হ্যাগিং পিসের মধ্যে যাবে। লাস্ট পিস শাড়ি যেটা আমি দেখাচ্ছি এটা যাচ্ছে আমাদের পার্পল কালারের মধ্যে হালকা একটা ল্যাভেন্ডারি স্টোন। দিস ইজ দ্য ভেরি বিউটিফুল পিস। আমি ফার্স্ট দেখাচ্ছি, ছোট ছোট ভিডিও করছি যাতে আপনাদের দেখতে কোনো রকমভাবে প্রবলেম না হয়। যারা বুক করতে চাইছেন ঝটপট স্ক্রিনশটই বুক করে ফেলুন। নমস্কার।